네. 그렇게 하다 보니 저희가 처음에 마을이나 지역성을 갖지는 않았는데요. 하다 보니 일상이 되게 중요하다. 뭐 문화를 만들어내기 위해서. 그래서 마을이나 문화 공동체 이런 생각들을 좀 하기 시작한 게 1998년쯤이고요. 또 이렇게 하다 보니까 야, 이게 다양한 영역들을 같이 만들고 공부하고 함께 해야 되겠다. 그래서 네, 저는 큰들의 홍보팀장을 심합니다. 네. 네. 하다 보니까 이제 좀 더 문화에서 좀 더 깊게 예술도 좀, 그래서 이제 박창국 선생님 뭐 아니면 뭐 김영현 뭐 이런 사람들 만나면서 예술을 좀 만나고 그것을 아이들과 삶에 적용하는 일들, 인문, 뭐 대안교육, 생태, 자연, 그러니까 굉장히 다양한 영역들을 하나씩 알아가는 과정, 그걸 아이들하고 같이 펼치는 과정이 만들어진 것 같고, 저희가 이제 큰들처럼 공연단체도 아니고 수입이 있는 단체가 아니라서 독립적으로 운영을 하다 보니 공간이 없었어요. 그래서 사무실과 아이들 공간을 같이 쓰고 슬리퍼가 막 4, 50개가 널브러져 있는 사무실을 쓰다가 독립적으로 좀 공간을 만들자 해서 이제 뭐 아이들하고 같이 모금운동해서 지하 공간을 우리 손으로 꾸미고 이제 공간을 만들어가는 거를 시작한 게 2009년쯤 됐고요. 네. 그리고 제가 36살 때 처음으로 배낭여행을 갔었는데 인도 네팔. 근데 네팔이 너무 좋아서 그냥 여행 올 때가 아니라 일을 해야 되겠다 해서 거기서 만난 친구들과 조그만 NGO 품을 만들어서 지금 잠깐 휴식기에 있는데요. 그러면서 제 주변에 좋은 사람들 데리고 히말라야 여행을 하는 여행도 15년째. 추기경 선생님을 꼭 모시고 가려는데 자꾸 빼서 권순석은 10년째 꼬시는데 안 가고, 아무튼 그런 것들을 해왔고, 이거 정리하면서도 저희가 이제 이렇게 살아온 키워드, 아까 전민규 감독도 그런 얘기 했잖아요. 좀 정리해보니까 저희가 늘 중요시 생각하는 게 질문하는 것과 사유하는 것, 그리고 이제 이렇게 정리해보니까 그때 첫 번째 포럼 하면서 정리가 됐어요. 이게 환대구나. 그리고 뭐 주체성이라고도 얘기하지만 당사자성. 그리고 이제 맨 밑에 제일 중요한 게 역시 사람과 순환이다. 이걸 저희가 잘 해왔다는 것은 아니고 이걸 놓치지 않고 끝까지 지금도 놓치지 않았다라는 것은 말씀드릴 수 있을 것 같아요. 그런 의미에서 한대가 저는 기획되면 안 된다고 생각해요. 늘 할 때부터 태도로서의 한대, 아까 전민규 감독이 말씀하신 것도 저희가 동의하고 또 박영수 선생님도 또 닮은 점이 있죠. 결국은 태도로서의 한대가 중요하다. 기획되지 않아야 된다. 스며들어야 된다. 기획자들이 이제 세련된 기획을 하기 위해서 자꾸 만들어내는 게 아니라 스며들 수 있어야 된다, 이런 생각을 했고요. 품이 지향하는 것 중에 제일 큰 건데 잘 안 되지만 한대 개념 중에 이런 담론이 있잖아요. 그래서 이렇게 절대적 한대, 뭐 이런 것들을 잘 하지는 못했지만 이렇게 놓치지 않고 해왔던 게 1929년에 서사 아닌가, 이렇게 정리를 좀 해봤습니다. 제 고등학교 3학년 때 사진인데요. 전국이 수능으로 미칠 때 저희는 밴드 했거든요. 남산 드라마센터에서 공연하고 파격적이었습니다. 수능 그때 당시만 해도 이제 너무 행복했는데 저랑 밴드 하는 친구들을 제외하고 다 저희를 불행하게 쳐다봤어요. 부모님부터 시작해서 왜 내가 좋아하는 걸 하는데 세상은 나를 이렇게 한대를 안 해주지? 그때부터 질문이 생겼고, 그래서 제가 선택한 길이, 이 후배 청소년들은 하고 싶은 일을 할 때 세상이 좀 응원해주는 세상을 만들고 싶다 해서 만든 게 꿈입니다. 그래서 나중에 뭐 포럼하면서 제가 한대라는 책도 읽어보니까 우리가 좀 지향했던 것이 이렇게 한대랑 닮아 있구나 라는 것을 확인을 할 수 있었어요. 20년 전이나 29년 전이나 지금이나 변함이 없더라고요. 이거는 아직도 우리 사회는 조건부 한대입니다. 이 청소년들에게는 대학 가면 할 수 있어, 직장 가면 할 수 있어, 이런 조건부 한대가 아닌, 이런 조건부 한대가 이제 자발적 복종을 만들어 놓고 품이 해왔던 싸움이나 즐거움이나 문화나 뭐 여러 가지가 그걸 넘어서는 과정이 아니었을까. 저희가 이제 기본은 3년이고요. 뭘 하더라도
보통은 10년, 길게는 20년입니다. 이런 과정들을 만드는 게 저희 과정이고, 뭐 기획이라는 말을 좀 연결했을 때 저희 자체가 기획을 한 것보다 저희가 만나는 아이들 스스로가 셀프 수업, 스스로 그러한 기획을 할 수 있도록 기획하는 게 저희의 뭐 철학이자 뭐 실천의 뭐 가치 뭐 이런 게 아닐까. 그리고 스스로 대사성을 갖고 뭔가를 좀 거부할 수 있는 힘. 그래서 이런 과정들이 조건부 한대에서 절대적 한제로 넘어가면 세상도 변하고 아이들도 좀 변할 수 있지 않을까? 뭐 그런 꿈을 늘 잃지 않고 했었습니다. 청소년 영국제도 10년 동안 했었고요. 수차전에 가도록 보면 아이들이 역시 저 때와 마찬가지로 동아리 활동하면 좋아하는 척 하지만 역시 결국은 성적을 따지는, 그래서 아이들은 주눅 들을 수밖에 없는, 자발적 복종을 해야 되는, 뭐 그거를 자기 목소리를 높이고 대학로 명동에 들어눕고 기자를 초청해서 기자회견을 하고, 2005년도 장면입니다. 명동에서 기자회견을, 그래도 다행히 세 분의 기자님이 오셨어요. 예. 저 기자님이 아직도 생각나요. 예. 기자님들께 상을 드리고 뭐 이런, 또 저희가 이제 이거는 뭐 자랑할 수 있는 건데 23년 동안 추락이라는 축제를 지역에서 했고요. 이 과정이 품의 서사를 얘기하는 가장 중요한 테마가 되기도 하고, 이걸 줄이면 뭐 한 대의 순환이지 않을까. 10년 추락대의 모습인데, 저 뒤에 보시면 저랑 같이 일하는 식구들이 많이 있거든요. 5분이 쪼르르. 저 중에 3분이 요때 10대 기획단으로 16, 17, 18대. 지금은 이제 30대 초반, 20대 중후반 늙어가는 친구들이 있는데 저랑 이제 같이 늙어가고 같이 짜증내고 그런 과정들. 처음에 저도 이 세련된 기획을 좋아했지만 이제 당사자성 상호성이 중요하다는 걸 알아가게 되고, 문화라는 것이 굉장히 일상적이고 사는 인근에서 뭐 만들어지면 좋겠다라는 것들이 이제 추락을 만들어가면서, 그리고 이제 그때 당시 첫 추락에 참여했던 16살 청소년 기획단이 지금은 38살, 39살 중능력이 됐고요. 이제 지금 저희가 활동하는 곳에 이렇게 이때 참여했던 친구들이 이제 여러 가지를 도와주고 있는데 다 30대 중후반입니다. 같이 늙어가고 있고, 이렇게 결국은 사람도 한 대의 순환이지 않을까. 그러니까 환대라는 게 태도로서 스며들고 태도로서 만들어지면 그것이 사람으로 연결되는 것이고 그것이 순환되는 것. 이것을 문화기획자가 잊지 말아야 될 되게 중요한 요소 아닌가, 이런 생각을 계속 하게 되고요. 그때 당시 했던 짓거리들 잠깐 보시면 구청은 서비스를 하는 것이 받아본 적이 없는 거예요. 그래서 아이들이 그런 아이디어를 내서 그렇게 내도록 기획할 수 있게 저희가 응원을 해서, 뭐 구청, 강북구청 게릴라 축제였습니다. 공무원들한테 가서 이렇게 응원도 하고, 처음에 이렇게 가니까 민원 온 줄 알고 막 겁나갖고 차 특별히도 막 그랬는데 춤추고 얘기하고, 이렇게 추락을 20몇 년 해서 저희가 추락을 강북구청 앞마당에서 하는데 강북구청의 99%의 공무원들이 추락을 알고 돕고 해요. 지금도. 지금 이제 추락을 멈췄지만 시장에 가서 응원을 하고, 환대를 받았던 아이들이 이제 세상의 환대를 전해주는 과정이 이렇게 거리에도 나가고, 무대에서 춤을 췄고 환대를 받던 아이들이 이제 다시 공원에 나가서 그걸 베풀고 나누고 거리를 나가고 시장으로 가고, 뭐 이런 일들이, 그러니까 추락은 하루지만 1년 내내 이런 과정들을 만들었던 과정들이 만들어졌어요. 지금 저 오른쪽에 빨간 모자를 쓴 친구는 제가 거의 한 15년 전 사진인데 지금 잘 나가는 이 트리디 밴드의 리더입니다. 어제도 저희 서울시에서 기자회견 했는데 또 음향 가져와주고 이런 과정들. 그러니까 큰들하고도 많이 닮아 있죠. 그죠? 네, 아이들이 청소년들이 환대받았던 걸 자기 동생들 초등학교에 나눠주는 일도 하고, 저희 제가 제일 좋아하는 포스터인데 포스터의 주인공들이 다 같이 크고 같이 자라고, 가운데는 이제 중국집 사장님이에요. 저희한테 아이들한테 매년 저희가 한 명씩 마을에 제일 사랑스러운 사람을 투표를 하거든요. 2회 때 상을 받은 분이에요. 그래서 사장님이 얼마나 후원하셨겠어요, 저 상 받고. 네, 지금도 월화천 운영하고 있는데 좀 어려우세요?
초창기 저희 이게 98년인가 첫 축제를 청소년이 기획한다. 아마 대한민국 최초였던 거라고 저는 기억해요. 이때 참여했던 청년들이 지금 30대 후반입니다. 중후반. 이렇게 해서 10대 때 청년이 되고 청년 기획자가 되고 또 지금은 전문 영역에서의 또 삶을 살아가는 이런 것들이 이제 순환되는 한대의 순환이라고 해석을 할 수 있을 것 같아요. 이 가운데 있는 청년이 저기 있습니다. 지금 저기. 예. 예. 고등학교 때 밴드를 했었고 축제 기획단 했었고 청년 활동을 했었고 지금은 저랑 같이 늙어가는 활동가로 일하고 있습니다. 제가 가끔 나이 먹는 거를 까먹어요. 그래서 주책 없다는 소리도 많이 듣고. 예. 많은 사람이 뭐 인터뷰 같은 거 하면 이런 질문을 해요. 좀 지겹지 않냐, 답답하지 않냐. 0.1초도 망설이지 않고 그렇지 않다고 대답을 하는 이유 중에는 같이 공부하고 같이 성장하고 했던 것이 제일 컸던 것 같아요. 예. 그 대학 거부한 고3 3명 데리고 1년 6개월 동안 학생 3명에 선생님 1명, 그래서 인문학교 과정 만들어서 책도 내보고, 광고에도 잘 아시겠지만 그때 같이 이렇게 참여했던, 저 맨 오른쪽에 더벅머리 청년 있죠? 저 뒤에 저기 앉아 있습니다. 저랑 같이 공부했던 그 친구도. 그래서 맨 왼쪽 친구는 지금 서울시 청소년 지원센터 활동가이고요. 그렇게 가운데 있는 청년은 독립영화 제작사 일을 하고 있고, 저 친구는 이제 저랑 같이 이 일을 하고 있고, 이렇게 돌아가는, 거기에서 가장 중심은 같이 공부했다는 것 같아요. 가르치지 않고 선생님 말씀하신 거죠. 그래서 저희가 일상적인 학습을 위해서 문희만학교라는 좀 무리스러운 대안학교도 열어보고, 네팔에 가서 3개월 동안 살아보고 뭐 이런 일들을 해왔고, 한대가 전이가 되더라고요. 이렇게 살아온 품의 철학 같은 거를 네팔 가서 또 그대로 네팔의 청년들, 마을들과 같이 이것도 이제 17년이 돼가네요 벌써. 상호적 한대. 한다는 게 일방적이면 절대 되면 안 될 것 같아요. 그 태도로서 한대면 반드시 상호적일 수 있다라는 그런 확인을 했던 거고, 저희가 이제 가난한 나라니까 주는 자 받는 자는 나눠졌었는데 그때까지만 국제활동의 개념이 처음으로 저희가 좀 상호 배운 거 한데 문화를 통한 접근 뭐 이런 걸 했던 것 같아요. 잘하지 못했지만. 그래서 그들이 우리가 축제를 기획하는 게 아니라 그들이 원래 갖고 있었던 걸 가지고 같이 축제를 만들어가는 힘 같은 거를 만들어가고, 그들이 하찮게 여겼던 그들의 작은 일상들이 얼마나 소중한 것을 같이 알아가는 과정들도 만들고, 뭐 이런 일들도 뭐 저희가 손들지 않고 그들을 손들어주는 일들, 이런 일들을 같이 연결해서 네팔에서 했고, 여기 오신 분들에게 꼭 제가 초대할게요. 저희가 제 이름을 걸고 품 이름을 걸고 오히말라야라는 세상에 단 하나밖에 없는 여행사를 운영하고 있습니다. 1년에 한 번 1, 2월에 가는데, 저희가 네팔에 워낙 아는 분들이 많고 네트워크가 많아서 그 여행사도 흉내낼 수 없는 여행 코스를 만들고 하는데 초대되는 분만 갈 수 있거든요. 그래서 내년쯤에 코로나가 좀 열리고 갈 수 있잖아요. 최유경 선생님을 제가 데려가는 게 권수석하고 꿈입니다. 마지막으로 저희가 가장 중요하게 생각하는 것은 한대에 기본적으로 한 사람의 이름을 호명한다, 이건 것 같아요. 저 뒤에 계신 저희 활동가들이 제일 소중하게 여기고 하는 것이 한 사람의 이름을 불러준다, 이름을 호명하는 것으로 기획을 시작돼야 된다. 그래서 저희가 한 사람 한 사람 이름을 부르고 귀하게 여기니 하는 일이 느리고 오래 걸릴 수밖에 없는 거죠. 저희는 뭐 야근이란 단어가 없어요. 늘 하는 거니까. 그래서 지금 한대가 태도로 스며들 수 있다. 이것도 이제 우리 느티나무 도서관과 큰들하고도 닮아 있는 것 같아요. 늘 저희도 이런 한대가 기획이 아니라 태도로 스며들고 있고요. 이 청소년들에게 한대 그냥 환영만 해주는 것이 아니라 그들이 뭔가 시도하고 실패할 권리를 주고 그걸 응원하고 그 한대가 상호작용하고 이것이 전이 될 수 있는 그런 일들을 계속 해왔던 것 같아요. 그래서 아이들도 자기의 일들, 자기의 프로젝트들이 이렇게 성장하고, 저희가 만나는 활동가들한테도
한 명의 이름을 불러주고 환대하고 하는 과정들. 이거 김영현이가 이천문화원에서 했던 거를 제가 도용해 왔는데, 내 생애 첫 술잔, 19살 고3이 된 애들 응원해주고 20살 성년이 될 때 첫 술잔을 나눠주는 거를 처음 했었어요. 이거 너무 좋더라고요. 그래서 매년 하려고요. 한 명 아이들 이렇게 저희가 슈트도 좀 차려입고 이렇게 청동잔을 주문을 해서 이름을 다 새겨서 생애 첫 잔, 물론 그 전에 술 다 드셨겠죠. 근데 공식적으로 처음 먹는 듯 하면서 애들이 얼굴 빨개지는 척 하더라고요. 근데 되게 감동했어요. 서로 막 울고. 그래서 19살이 20살을 응원하고 20살이 또 19살을 응원하고 이런 과정들. 마침 또 이렇게 울어져갖고 사진도 이렇게 나와주고. 이렇게 해서 건배도 하고. 진짜 마지막으로 이제 그러다 보니 결국은 사람을 나눌 수 있는 문화교육이 좋겠다. 이렇게 하다 보니까 저희 아이 중에 어머님이 저랑 그 아이를 같이 키웠는데 식당을 내셨는데 품청장을 내셨어요. 지금은 강북구에 있다가 지금 대학로에 있어요. 한번 초대하겠습니다. 그리고 생각해보니까 사람은 남는데 기획자는 안 남았거든요. 진짜는 기획자도 남을 수 있는 기획이 중요하다. 그리고 이제 아까 우리 큰들에게 비교도 안 되지만 저희는 이제 20년 넘게 후원하신 분들 한 200여 분 계시거든요. 저희는 주주라고 합니다. 품에 투자하면 돈으로 못 받고요. 가치로 배당을 받는다. 내년에 30주년입니다. 그래서 그 준비하고 있습니다. 기획은 순항한다. 자, 이거 어제의 장면입니다. 저희가 품이 독립적으로 하다가 공공의 자금을 허투루 쓰는 것을 늘 욕만 하다가 우리가 공공의 자금을 쓰고 실험을 해보자. 공공자금으로도 자유롭게 할 수 있는 실험을 해보자 해서 서울시에 동북권역 마을병원타는 곳에서 위탁을 2018년에 받았습니다. 그래서 재밌게 해왔는데 갑자기 지금 시장님 오세훈 이 멋있는 시장님이 아무런 적어도 없이 내년 예산을 다 잘라버렸어요. 그래서 문을 닫게 생겼죠. 그랬더니 같이 이렇게 환대를 주고받았던 아이들이 자기 목소리를, 가사성의 목소리를 어제 기자회견을 했는데 꽤 많이 왔어요. 기자회견을 했고 저희에게 환대받았던 청년이 또 다시 나와서 신앙송을 하고 연대서명을 한 3, 4일 받았는데 900 몇 명이죠? 953명을 받았어요. 이게 제가 오늘 마지막 하고 싶은 얘기예요. 환대의 순환. 결국 우리가 29년 동안 어떻게 살아왔지 좀 부끄러운 것도 있고 창피한 것도 있는데 이 연대서명한 사람들의 이름을 보니 그렇게 헛되이 살지는 않았구나. 환대는 순환되는구나. 이렇게 해서 좀 어제는 좀 훈훈했습니다. 앞이 깜깜했는데 어제 기자회견 끝나고 저희들은 다 모여서 나눈 소회는 그런 사람에 대한 감동, 응원. 그래서 지금 저희가 조금 힘이 좀 올라왔어요. 얼마 전까지 되게 힘들거든요. 내년에 아무것도 안 보이니까. 마지막으로 제가 이 포럼하면서 생각했는데 이렇게 늘 환대를 하는데 저랑 같이 함께하는 사람들한테 환대는 늘 좀 놓치고 있었다. 그리고 마지막으로 나 스스로에 대한 환대도 잃어버리고 살았지 않았나. 그러니까 이 문화다움 상이 준 저한테 질문이었어요. 그래서 이 질문을 계속했었고 오늘은 저를 위한 환대를 좀 하고 싶습니다. 감사합니다.